ซื้อบ้านที่ออสเตรเลียกันดีกว่าเชื่อมกับว้าว where's the toilet เฮ้ยห้องครัวรับแสงเนาะ เกือบ100 ล้านแอร์ไม่มีที่จอดรถไม่มีหน้าบ้านมีที่นั่งเล็กน้อยนะคะ Isn't it loud when you put bedroom in the front of the house สระว่ายน้ำด้วยค่ะเป็นหลังที่ 3 บ้านสวยนะยุคผู้ดีสภาพมินดูไม่ได้เหมาะกับการอยู่บ้านหลังนี้เลยนะคะ How much is it? 12.5 to 15 จากบ้านนะคะตอนนี้ก็คือเป็นอพาร์ตเมนต์ละมีน่ารักจัง I like it this is a bless I get 3 jobs. Still probably not possible to buy. โอ้โหวิวสวยมากค่ะทุกคน You know how much is it? มินกำลังจะเดินทางไปดูและซื้อบ้านที่ประเทศออสเตรเลียค่ะ หลังจากที่อกหักกับการรีโนเวทบ้านและปัญหามากมายที่ได้เจอนะคะ แต่เอาจริงๆการไปซื้อบ้านที่ออสเตรเลียณปัจจุบันก็ไม่ใช่เรื่องง่ายเนื่องจากสถานการณ์บ้านที่ออสเตรเลียตอนนี้กำลังเข้าสู่ภาวะขับขันมากๆเลยค่ะประเทศออสเตรเลียนะคะหลายๆเมืองของเขาอย่างซิดนีย์หรือเมลเบิร์นเนาะก็ติด1 ใน 5 อันดับเมืองที่น่าอยู่ที่สุดในโลกไม่ว่าจะเป็นไลฟ์สไตล์อากาศสาธารณูปโภคความปลอดภัยแล้วก็อื่นๆอีกมากมายทำให้ในแต่ละปีเนี่ยนะคะมีคนอพยพย้ายเข้าไปอยู่เป็นจำนวนมากนะโดยในปีที่ผ่านมานะคะมีคนต่างชาติย้ายเข้ามาในออสเตรเลียสูงถึง 500,000 คนค่ะและด้วยจำนวนคนขนาดนี้บวกกับราคาวัสดุก่อสร้างที่พุ่งสูงขึ้นอย่างมากหลังจากช่วงโควิดก็ทำให้บ้านที่ออสเตรเลียตอนนี้โดยเฉพาะอย่างยิ่งที่ซิดนีย์และเมลเบิร์นกำลังเกิดภาวะขาดแคลนอย่างหนัก This rush is very overwhelming. There's not enough supply and there's too much demand. นำไปสู่ราคาที่พุ่งสูงอย่างลิบลิ่วเลยค่ะโดยเฉพาะที่ซิดนีย์นะคะติดอันดับ 2 เมืองที่ราคาอสังหาริมทรัพย์สูงที่สุดในโลกเมื่อเทียบกับรายได้ของคนค่ะโดยเขาบอกว่าบ้านธรรมดาในย่านธรรมดาทั่วไปเนี่ยราคาเฉลี่ยอยู่ที่ 1.4 ล้านเหรียญหรือ35 ล้านบาทโดยการศึกษาเขาออกมานะคะว่าคนที่สามารถจะกู้ซื้อบ้านธรรมดาในย่านธรรมดาหลังหนึ่งได้เนี่ยนะจะต้องมีเงินเดือนอย่างน้อย 550,000 บาทต่อเดือนค่ะในขณะที่รายได้เฉลี่ยที่ซิดนีย์เนี่ยนะคะอยู่ที่ 160,000 บาทต่อเดือนทำให้คนกว่า 80% ไม่สามารถที่จะเป็นเจ้าของบ้านได้ค่ะโจก็เลยบอกว่าอย่าอยู่ซิดนีย์เลยไหมเพราะการที่จะซื้อบ้านไซส์โอเคสักหลังมีพื้นที่เล็กๆ ให้แบบปิ้งย่างหมูกระทะกับเพื่อนอยู่ในย่านที่มันโอเคหน่อยอย่างน้อยก็ต้องกำเงินไว้ 3-4 ล้านเหรียญหรือเกือบ100 ล้านบาทค่ะซึ่งในราคานี้เราก็อาจจะสามารถซื้อบ้านอยู่สบายๆที่เมืองนิวแคสเซิลที่บ้านเกิดของโจได้เลยนะคะเพราะฉะนั้นครั้งนี้เนี่ยเราก็จะเดินทางไปดูบ้านทั้งที่ซิดนีย์แล้วก็ที่นิวแคสเซิลค่ะสำหรับใครนะคะที่ต้องการจะย้ายอยู่ออสเตรเลียเนี่ยนะเราก็จะมาเรียนรู้เรื่องราคาบ้านนะคะค่าเช่าอะไรไปพร้อมๆกันเลยนะคะโอ้แพงแน่ๆเลยค่ะอาจจะต้องกลับมาที่ไทยแต่ก่อนที่เราจะไปนะคะบอกก่อนว่าการเดินทางครั้งนี้นะคะมิ้นจองตั๋วกับ trip.com ค่ะเพราะแอปนี้เนี่ยนะคะดีลดีใช้ง่ายมากการจองจะมีการจดจำข้อมูลที่ค้นหามีให้ใส่ฟิลเตอร์กรอกรายละเอียดได้อย่างครบถ้วนเลยไม่ว่าจะเป็นน้ำหนักกระเป๋าได้ไหมเท่าไหร่นโยบายการแคนเซิลมีการจดจำข้อมูลคนเดินทางแค่คลิกปุ๊บกดจ่ายเงินปั๊บเสร็จเรียบร้อยง่ายๆแค่นี้เลยนะคะและเมื่อวางแผนและจองกับ trip.com แล้วเนี่ยเราสามารถกดเข้าไปดูในคลิปมันก็จะแสดงรายละเอียดการจองว่าจะเป็นตั๋วเครื่องบินที่พักรถเช่าแล้วก็สามารถติดตามการเปลี่ยนแปลงดูที่อยู่เบอร์โทรรายละเอียดเอกสารได้ครบถ้วนโดยที่ไม่ต้องกระโดดไปกระโดดมาข้ามแอปไปข้ามแอปมาค่ะยังไม่หมดนะคะแอป trip.com เนี่ยครอบคลุมทุกกิจกรรมของนักเดินทางไม่ใช่แค่ตั๋วเครื่องบินที่พักแต่รวมไปถึงทัวร์อย่างดิสนีย์แลนด์จองตั๋วรถไฟแนะนำที่เที่ยวที่กินและอื่นอีกมากมายอย่างครั้งนี้นะคะมินก็จอง eSIM ผ่าน trip.com ด้วยพอแลนด์ปุ๊บก็สามารถติดต่อสื่อสารกับทุกคนได้เลยค่ะการวางแผนกับ trip.com ก็ง่ายๆแค่นี้เลยไปพร้อมแล้ว
ไปเสียตังค์ซื้อบ้านที่ออสเตรเลียกันดีกว่า ไป trip.com ค่ะ จุดเริ่มต้นที่ดีของการเดินทางนะคะ ฮัลโหล ตอนนี้นะคะมาอยู่ที่ซิดนีย์ประเทศออสเตรเลียแล้วค่ะ แล้วก็วันนี้แล้ววันพรุ่งนี้เนี่ยเราก็จะมา House Hunting กันนะคะ ตอนนี้นะคะมินก็อยู่กับ ฮัลโหล ฮัลโหล พี่โยนะคะแล้วก็นี่สามีนะคะ คุณจรนะคะ อันนี้คือคุณโจนะคะ So what would be your ideal house Right. Well, I think like growing up in Australia, the dream house would be a pool, You have a pool, okay a backyard, if possible, water views, because we are an island country after all. Okay, so how big, like how many Like, rooms? I think ideally like 4 bedrooms for a couple of kids and maybe a guest room. Okay. So what is it with you or like Australians Yeah. about houses? Australians are obsessed with property, not so much for living, but also as a store of wealth. Oh, what do So you mean? Australians feel like that property prices always go up, and I guess the more properties you have, the more successful you are. But does it matter as well, like what kind of house you live in, what kind of, you know, or it can be any other house? Well, yeah, of course the house matters. It's all about the catchment zone, because is if you that? live in a certain area, Postcode. yeah, exactly, you get access to like better schools, for example, and of course in Australia schools are free. So you want to be like located in a place with the best school, or maybe with the best facilities, like near the beach or near the water or something, or near a big shopping center. Yeah. แล้วบ้านหลังแรกนะคะก็คือเป็นบ้านของนี่เลย เพื่อนของพี่โยนะคะ สวัสดีค่ะ บ้านหลังแรกเป็นไงคะคุณพี่ บ้านหลังแรกนะคะก็จะเป็นบ้านที่มีสระว่ายน้ำมีพื้นที่มีสเปซสำหรับ บาร์บี้ มีกิจกรรมบาร์บีคิวมีทุกอย่างแล้วก็ที่สำคัญนะคะ บ้านมีลูกเล่นในบ้านดีไซน์สวยมากนะคะ วิวน้ำด้วยปะ วิวน้ำด้วยมองไปเห็นสะพานซิดนีย์เราจะเห็นน้ำริบๆอยู่ตรงนี้แล้วนะคะ ตอนนี้นะคะเราก็ไปอยู่หน้าบ้านหลังนี้แล้วตื่นเต้นที่จะได้เข้าไปเหมือนกันนะเพราะเรารู้ราคาแล้ว Hi Hello, nice to meet you. Nice to meet you Nice to meet you Thank you for having us Did you manage to sell the mark? Yeah. Oh, really? Are you excited? I'm excited. Are you? sneak peek เล็กน้อย Oh, so it's good timing. Wow And you are in Bangkok, is it? Yeah. วิวดีจังสวยมากอยากตัดต้นไม้ต้นนี้นะถ้าตัดต้นไม้ต้นนี้อาจจะเพิ่มอีก5 ล้าน Let me show you this Wow it's really nice it's a gimmick it's a cool gimmick It's not very practical. You're gonna show me the house Upstairs. You want to touch a lift up? Oh wow how many floors is this house Yeah, it's 3.5 levels. Ah, okay. So we are on the level. 2? Okay. You're not quite sure. No, 2. I don't know. No, it's like You're not basement sure. and ground floor and first floor and second floor. Okay, We'll let the so ladies go up. go. We'll take the stairs up. Which one are we going, up or down? Up. Let's go up. Let's go. Woohoo. ลิฟต์นะคะ พี่โยมาบ่อยไหม เราก็มาเจอไปแฮงเอาท์กับเขาบ่อยเราจะได้มีอินสปิเรชันในการทำงาน She said she can come here a lot so she has inspiration for work. Actually, for John to have inspiration for her. You don't need to inspire him further, do you? Oh wow, he's there. Speaking of John. Okay. We'll start with. Oh. So this one, the tree may not be in the way. So as our daughter has moved out, we're using this as a study, Okay. Robin study. This view. I would never leave as a daughter. I would just stay here forever until you kick me out.
ว้าวโอ้โหดูวิวสิคะเนี่ย I wonder like why you choose this property like to be closer to water. Is it important like to have this view? Oh, it's more the view, like. But of course, if it's waterfront, the value will go up even more. Joe, do you like it, Joe? So you're when I tell you the price a little bit, then you Okay. work harder, okay? Okay. I get 3 jobs. Still probably not possible to buy. This place would be a desert, like. Wow. Yeah. Next is my favorite. Okay. My husband, Yes. next room is my favorite. Hard for this. And you have to The do closet. something like this. Oh, what is To this? maximize the use of the space, you can just go, because you can. Oh. I love it. Husband pie. Wow, I like Take it. a look at this. I need it. Can you do it one more time? Can I? It's from a laundry Can I? or something. From a dry cleaner. Oppa, take From a a look. what? Dry cleaner, this one? Yeah, it's like a 1, dry 2, cleaner. 3. I like it. This is a bless. Whoever invented this, bless their soul. I think the house price goes up just because of this. Yeah. The toilet with a view. 1 more million into it. นี่ก็คือห้องนอนอีกห้อง ห้องน้ำอีกห้อง พื้นที่ดูหนัง มีครัวเล็กๆ แล้วก็เป็นห้องซักผ้าค่ะ How do you think about the view? I like it. Yeah, it's beautiful. It ticks all the boxes, right, this place. Water view? Water views, swimming pool. probably Open plan. Probably 4 bedrooms by the look of it. Yeah. This gets you from Bangkok to Australia. If you know the price and if you can afford it for me, then I move right away, Okay. right now. Oppa, can you work harder? I shall. John, Yeah. sell your skate. And You know how much is it? How much? I need 5 lifetimes of selling skate. Wow! I think so. I think the drone with the blades is the way. Joe, so what about this house? Yeah. So yesterday the house is yeah. Yeah. So this one is Well, it's like half price, a little bit. It should be more within our budget because We're we gonna- take away the swimming pool and No swimming pool. but we Okay. have a big house with view of the water, Okay. some backyard, some nice space. ตรงนี้นะคะเป็น Hunter Hill นะคะ มีความเป็น private นิดนึงแล้วก็หลังจากที่เดินมาก็จะเห็นว่าบ้านอ่ะหลังใหญ่ทุกหลังเลยนะคะ เป็นบ้านหลังใหญ่หมดเลยนะแล้วก็จะค่อนข้างสงบเนาะตรงนี้ก็จะเห็นวิวน้ำอีกเช่นกันอยู่ฝั่งนั้นนะคะ เป็นวิวน้ำแล้วก็แต่ว่าบ้านจะไม่มีสระว่ายน้ำค่ะ ราคาก็จะลดไปครึ่งหนึ่งอะนะคะ บ้านหลังนี้ที่เราเดินเข้ามานะคะ ก็ราคาตั้งแต่ 13 ถึง 15 ล้านนะคะ เป็นบ้านที่ใหญ่เลยนะที่สำคัญคือติดน้ำแล้วก็มีสิ่งที่เรียกว่าท่าจอดเรือให้ด้วย เดินลงไปก็จะถึงน้ำเลยค่ะ แบบเป็นที่ต้องการมากๆนะที่สำหรับคนออสเตรเลียนนะคะ เดี๋ยวเราลองเดินไปดูนะเนี่ยคือหน้าบ้านแล้วนะคะว้าวว้าวเข้ามาในทางออกเรือแล้วนะคะ โจอินแล้วอ่ะ You like it? Let's go see inside of the house. Okay. บ้านเราจากมองจากตรงนี้นะคะ คือจะอยู่บนเหนือบ้านหลังนี้ขึ้นไปก็จะอยู่ตรงนู้นนะคะ เดี๋ยวเข้าไปกัน น
าพมินดูไม่ได้เหมาะกับการอยู่บ้านหลังนี้เลยนะคะ สภาพการแต่งตัวของมินเองอะไรก็คือไม่เหมาะเท่าไหร่แต่ว่าบ้านสวยนะเป็นทรงแบบโบราณอะยุคผู้ดี แต่ที่ชอบเลยคือบริเวณมันเหมือนมันมีเนื้อที่แล้วมันก็เงียบจากเพื่อนบ้านมากๆเพราะว่ามันห่างจากเพื่อนบ้านอะคือห้องครัวนะมันจะแยกออกมานะจากส่วนกินข้าวจะไม่ใช่โอเ n นแพลนนะคะแล้วก็จะมีห้องกินข้าวเหมือนห้องกินข้าวส่วนตัวเนาะมันมีแบบห้องเอนเตอร์เทนอะไรอย่างเงี้ยเราสองคนเหมาะจะอยู่บ้านหลังนี้ไหมคะห้องคนใช้ค่ะ เดี๋ยวเดินขึ้นนะคะ We will never find each other in this house. That's good. I like it. No. Imagine how many piloks living here. It's so sad now. Why? Oh no. So many pilok. I'm lost downstairs. เดี๋ยวเราจะมาดูห้องนะคะ โอ้โห เดี๋ยวให้ดูห้องดีกว่า อย่าดูหน้ามินเลย นึกภาพยามเช้านะนั่งตรงนี้เนาะแล้วก็วิวก็เป็นวิวนี้ค่ะ โจชอบมากเลยนะพอถ้ามีเงินเท่านี้นะซื้อแล้ว So what do you think about this place? Yeah, really like it. I really like the area. Yeah. Just everywhere you look, it's just water. Trees, space, trees, fresh space. air, no neighbours. What do you don't like about it then? Is there anything you don't like about Yeah, I it? think in winter it could be a bit cold because the Yeah. air coming straight off the water. I think it's the room is too big for me. I'm a bit scared. Yeah. And of course the style. You prefer more modern? Yeah. Mm. This one is a bit more like, you know, my old family house and that kind Yeah, of thing. right. You're just like, Yeah, yes, honey, too proper. let's go play golf. พี่โยไง เมื่อกี้ที่คุยกับคนขายมาเขาบอกว่าแบบนานๆทีมจะมีบ้านไซส์เนี้ยมาขาย ใช่ มันจะหลุดออกมา มันใช่ เพราะฉะนั้นแบบ ถ้าเรามีเงินเราก็ซื้อเลยค่ะ พี่โย said if you have money then we should buy it. Do you have money? How much is it? 12.5 to 15 Baht or dollars? dollars. Unfortunately not. Okay, The fine. reality is I can't afford it. We can go to another one Yeah, then. let's downgrade a little bit. Okay. Maybe we drop the water view, but be close to the water. Okay. Yeah. Okay. We can Okay, try that. Let's try that. ถึงแล้วค่ะทุกคน Is this one? Yeah, it used to be like a wine bar. ย่านที่เรามานะคะอันนี้อยู่ที่คิริบิรีนะคะ และตรงเนี้ยใกล้ค่ะบีชใกล้แหล่งน้ำนะคะ แต่ไม่เห็นเท่านั้นเองจากบ้านนะคะ แล้วก็ตอนนี้เรากำลังหาที่จอดรถอยู่นะคะ We are finding a car park. What is that for? Why is that? Because the place doesn't have a car park. Okay. But it's three. Okay. Yeah. This is the third one. So no car park, Yep. No water view. no water view, No pool. no pool. Yeah. That's it. That's Let's it. see. ตอนนี้นะคะเรามาอยู่ในย่านคิริบิรีแล้วนะคะนะ So tell me a little bit about Kiribiri. It's a really nice suburb, close to the city. It's got good facilities like the train station. You can walk Also, it's close to the harbour bridge. very close to the Close to harbour the bridge, water. close to the water. No water views though. Uh-huh. Yeah. But then the house is cute. So do you call this like a cottage house? Yeah, it's like a cottage. Yeah, because Like it's one of this. the first settlers to Australia, were all like sort of Like this. yeah. These are like probably all the officer sort of housing and lodges back in like the 70s. So like it's like almost like a townhouse. Yeah, exactly. พี่โยชอบไหมอย่างงี้แบบทาวน์เฮาส์อย่าง ที่ งี้ ว่าแบบบ้านมันติดกันเกินไปอะ มันคุยแล้วมันได้ยินเสียงเพื่อนบ้าน สมม เนาะ ติว่าแบบเราจะดูทีวีเสียงดังเราคงเกรงใจอะไรอย่างงี้ มันติดกันมากเลยมันแบบมันติดกิฟเลยอ่ะเป็นหลักที่ 3 ที่มาดูแล้วแต่ละหลังก็จะราคาเหมือนเราก็ตัดลงไปเรื่อยๆนะอารมณ์เหมือนสเปคหนุ่มอะค่ะทุกคนตอน 18 เราก็แบบ การทอแฮนซัมการศึกษาดี มีระดับชาติตระกูลเจ้าของกิจการนู่นนี่ พอตอนนี้อายุใกล้ 40 แล้วยังไงคะก็
ขอเป็นคนดี เข้าใจเราซื่อสัตย์ แต่สุดท้ายก็หล่ออยู่นะคะ หล่อแล้วก็สูงอยู่นะคะล่ำด้วยนะคะ สวนเล็กๆนะคะมีสวนเล็กๆอยู่นะ ที่นี่นะคะเขาก็จะมีสิ่งที่เรียกว่า Open House นะก็คือถ้าเข้าไปในเว็บไซต์แบบ Real Estate นะหรือว่าโดเมนนะคะเขาก็จะมีบอกว่าบ้านแต่ละหลังเนี่ยเขาจะเปิด inspection เมื่อไหร่ซึ่งปกติก็จะเปิดวันเสาร์นะคะ ตรงนี้จะเป็นห้องรับแขกนะคะ1จุดนะก็อันนี้ก็จะเป็นห้องรับแขกที่มีทีวีนะคะ No, it's just for sale. อันนี้เป็นห้องครัวนะ I like it it's nice เฮ้ย ดูห้องครัวสิคะ ห้องครัวรับแสงเนาะ It's like really well renovated Yeah. isn't it Yeah. They always say that the amount you spend on renovation, you get double back in Australia. That's sort of the general rule. Yeah, and then like they'll even give you this here, which gives you like recent sales in the area, so you can compare this price to the other ones that sold similar. เนี่ยเป็นห้องซักล้างแล้วก็ห้องน้ำอยู่ข้างล่างนะคะอันนี้เป็นห้องทำงานนะคะแล้ววิวก็จะมองไปที่สวนนะคะนี่ก็คือสวนนอกบ้านนะคะมีสวนเล็กๆให้ด้วยนะคะเดี๋ยวเราจะเดินขึ้นไปที่ชั้น 2 กันนะคะ Oh wow, nice bedroom, isn't it? And what is that connecting to? Ensuite? อยากดูว่ามันเชื่อมกับห้องน้ำไหมนะคะ ไม่เชื่อมกับห้องน้ำค่ะทุกคน เชื่อมกับ Oh wow, what is it? Huh? What? And where's the toilet? เหมือนเมื่อกี้ห้องนอนมันเชื่อมกันนะเป็น2ห้อง นี่คือ second toilet นี่ก็คือห้องมาสเตอร์นะคะ เป็นห้องนอนที่ 3 นะ It's like a master bedroom, isn't it? Yeah. So it's three bed, 3 bed, 2 bath. 2 bath, no It's a car bit- park. A bit less than what you want, isn't it? You want I wanted a 4 beds. 4-bedroom house with a pool and water view. I feel a bit depressed at the moment. 'Can you imagine yourself here? I like it. It's really bright. It is like the kitchen here, lots of bright light from there. Yeah. Just no car park. Yeah. You know how much is this one? Roughly 3.5 million. Yeah. เกือบ100 ล้านนะคะทุกคน Yeah, so we'll have to remove another box to tick. We'll have to give up the house. We'll have to look for an apartment that can be more affordable. Our budget is like what, 1.5? Yeah.จากบ้านนะคะ ตอนนี้ก็คือเป็นอพาร์ตเมนต์ละ แต่เลนโคฟก็คือเป็นย่านที่โอเคเนอะใช่ไหม โอเคค่ะ เพราะพี่อยู่เลนโคฟ พี่อยู่ในโครฟใช่แล้วก็บ้านที่อยู่ก็ค่อนข้างจะสะดวกมากแบบสะดวกใกล้เมืองมันเหมือนมาอยู่พระราม3กรุงเทพอย่างเงี้ยก็ไม่พลุกพล่านมากแล้วก็แถวบ้านนี้ก็มีแบบซุปเปอร์มาร์เก็ต3-4 แห่ง อ๋อ โอเคอ๋อว้าวเข้ามาถึงก็เจอห้องนอนแล้วก็มีเอนสวีทห้องน้ำอยู่ข้างในนะคะเนี่ยเป็นห้องนอนห้องที่ 2 นะคะ มองไปก็จะเป็นป่านะคะเฮ้ยโอเคมีน่ารักจัง เหมือนเป็นห้องทำงานมากกว่า แต่หน้าต่างน่ารักนะ มองไปแล้วเป็นเหมือนเป็นป่าเนี่ยเป็นห้องอพาร์ตเมนต์3 ห้องนอน 2 ห้องน้ำนะทุกคน มองเข้าไปความดีก็คือเป็นแบบป่าอะไรอย่างนี้หมดเลยนะ Just be careful. Sit down. Yeah. Okay. Okay.
So how do you like this house? It's actually, well, it's not a house, it's an apartment, but it's quite nice actually. It's really nice, isn't I it? think that it's really good design and very green. It's 1.2. Yeah. So this falls within the budget, but I really want a house to be honest. My dream of a Aussie house with So a backyard and a pool. This one is an apartment. Yep. It's like 3 bedroom. Yep. 2 toilet. Yep. No Barbies. No barbecue. No backyard. No backyard. No swimming pool. Can't get a dog. Can't see water. No water. 1.2. Yep. I think we might have to change location to something that's more affordable. We're gonna go check Newcastle then. Okay. See Let's with do all it. this budget what we're gonna get. Yep. นะคะก็เดี๋ยวเราได้เห็นบ้านมา4 หลังแล้วเนาะซึ่งเดี๋ยวเราจะรอไปดูที่นิวคาสเซิลกันว่ามันจะเป็นยังไงนั่นแหละค่ะ Wow. Yeah. Let's go up. With So like what would be an option if I want to still stay in Sydney but I cannot afford or I don't get like the place that I really like that like You can $10 move to million the very house. outskirts of Sydney and maybe have like a 2-hour commute into the city or something. Okay. That's an option. Or you can rent. Oh, okay, Yeah, rent. you can Is it rent. difficult to rent? I heard that it's difficult to rent here. It is at the moment. There's like a 1% vacancy rate. What? Yeah. It's because of our immigration policies, like 500,000 people coming in and they just go to the cities. So the cities are really bad at the moment. น้อยกว่า 1% ของซิดนีย์ที่เหลือว่างให้เช่าค่ะ Yeah. And how would you get it then? You have to come and inspect it and apply, but really they're just looking for like the ideal candidate, like single, full-time job, good pay, good rental history, good finances, all this sort of stuff. How many people always like apply for apartments? At the moment, it could be like over 50. No way! Yeah. Wow, So so if you- if you have money, it doesn't guarantee that you're going to get a No, place. no. I heard that renting now is high as well, isn't it? And it increased every year Yeah, now. it's gone up about 30% in the last year and a half. Yeah. So what if people cannot even afford renting? And then you basically just have to live in the car. Your rent has gone from $400 to $510 per week. If you can't afford to pay your rent, you know, what happens next? Looks like I'll have to pack up and virtually like a lot of other people and live in my car. Are there many? I saw many in Newcastle last year. It's becoming very popular. All the local government Yeah. changed the rules about sleeping in your car overnight now, so a lot of car parks will just have people sleeping there. So before you cannot. Cannot do that anymore, but they changed the law because of homelessness here, because of the prices, and it's our own fault really. So sad, It's so the sad government's though. own fault. They've killed the Australian dream. ตอนนี้เราจะนั่งรถไฟละนั่งรถไฟไปที่ Newcastle so now we act like everyone else so that we cannot afford in Sydney we move away Yep. okay let's All go right, to Newcastle Let's go to Newcastle. great job you guys All right, thank you. Pass. จับตัวเลยนั่งนะบ๊ายบายตอนนี้เรามาอยู่ที่ Newcastle แล้วค่ะ ซึ่งเป็นบ้านเกิดของโจนะ โดยบ้านหลังแรกที่เราจะมาดูนะคะ อยู่ที่วารัตทา is where you It's where I born grew- and raised Exactly. right Yep. is it far from the city It's like 10 minutes. อ๋อแต่ว่ามันก็มีทุกอย่างนะ มีซูเปอร์มาร์เก็ต มีแบบ Coles มีของเต็มไปหมด แล้วก็อยู่ใกล้บ้าน your sister as well She lives next suburb over here. โอเค Yeah. ก็เดี๋ยวเราจะไปดูบ้านหลังนี้กันค่ะ ราคาหลังนี้จะอยู่ที่ประมาณเกือบ1 ล้านเหรียญเนาะ ประมาณ 25 ล้านค่ะ ไป let's go Okay. and how would you describe this area the Waratha It's like very like working class suburb. Like very safe, like community friendly. So I'm just driving us now. So to where I went to school was about another 300-meter walk. oh So 300 meters to walk to school, 300 meters to the shopping center. oh that's good So it's a very like convenient area. นี่คือบ้านหลังแรกที่เรามาดูกันที่ Newcastle นะคะ First house we inspect in Newcastle and then this afternoon 2 more Yep. 4 ห้องนอน 2 ห้องน้ำที่จอดรถ 2 คัน ขนาด 384 ตารางเมตรค่ะ Okay. หน้าบ้านมีที่นั่งเล็กน้อยนะคะ น่ารักนะ เดี๋ยวเราจะเดินเข้าไปในบ้านกันนะคะเนี่ยเข้ามาข้างในก็ส่วนใหญ่ห้องนอนนะคะ จะอยู่หน้าบ้าน เข้ามาห้องแรกก็ส่วนใหญ่จะเป็นหน้าบ้านหมดเลยนะคะ
Isn't it loud when you put bedroom in the front of the house? It's always in every house. I'm so confused in Thailand. Bedroom will be in the back or Yeah. second floor, Yeah, I don't actually know why they do that. but never before in the front. ห้องนอนหลักฝั่งนี้นี่ก็จะเป็นห้องนอนเด็กนะคะ นี่ก็จะเป็นอย่างนี้น่ารักอยู่ตรงนี้นะคะ เป็นห้องนอนเด็กเนาะก็เป็น4ห้องนอนนะนี่นะคะห้องที่3เหมือนกันนะคะก็จะเป็นห้องนอนเหมือนกันนะแล้วก็จะมีตู้เสื้อผ้านั้นมีโต๊ะทำงานเล็กๆอยู่ตรงนี้นะคะก็ถือว่าเขาแต่งบ้านได้ดีมากนะน้ำแบบไซซี่คือดีมากบาดน้ำแบบสวยงามตกแต่งสวยงามมากนะคะ Sewage Drive is a sign ส่วนนี้ก็คือห้องครัวเป็นไซส์ที่ดีมากนะ My God It's good value. this is 1 million for this Well, they said I think it'll go for just under. Yeah. My goodness but look at this swimming pool wow Quite easy to put a cover up on. I know Yeah, what do you think it's pretty good, isn't it? Our own little paradise for, let's say, affordable price. for under 1 million Yeah. in Sydney what did you get 1.2 apartment Yeah, small little apartment with nothing, close to nothing. I would like I really like this one Mm. wow กลับมาแล้วค่ะ ตอนแรกที่บอกว่าจะไปดูบ้านอีก2หลังราคา 3.5 ล้านเหรียญนะหรือว่า80 ล้านกว่าบาทที่บองวิวทะเลจากหน้าผาอะไรเงี้ยก็ไม่ได้ไปละเพราะว่าเอเจนต์เขาโทรมาบอกว่ามีคนซื้อไปแล้วค่ะ ก็จะเห็นว่าบ้านที่ออสเตรเลียเนี่ยอสังหาของเขาเนี่ยถึงแม้จะราคาสูงนะแต่ความต้องการมันสูงกว่าเพราะฉะนั้นมันก็จะมีการซื้อง่ายขายคล่องคือลงปุ๊บหายลงปุ๊บหายขายอาทิตย์หนึ่งก็ขายได้แล้วหลายคนก็จะสงสัยว่าอ่ะที่เล่ามาทั้งคลิปบอกว่าเดี๋ยวนี้คนซื้อบ้านไม่ไหวไม่ใช่หรอแล้วทำไมมันยังมีคนซื้อราคานี้อยู่คือจริงๆคนที่เขารวยเขาก็รวยเนาะเขาก็ไม่ได้รับผลกระทบจากราคาบ้านที่มันจะพุ่งสูงขึ้นนิดหน่อยอะไรมันก็ไม่ได้กระทบถึงเขาเท่าไหร่คนที่ได้รับผลกระทบจริงๆก็คือคนที่เริ่มจากข้างล่างขึ้นมาจนถึงชนชั้นกลางก็จะเห็นได้ว่าจริงๆแกปทางฐานะแม้จะในประเทศที่เจริญมากๆอย่างออสเตรเลียมันก็เริ่มขยายขึ้นเรื่อยๆนะคะโดยสำนักข่าวหลายแห่งเนี่ยเขาก็ออกมาวิเคราะห์กันว่าสถานการณ์ในออสเตรเลียเนี่ยนะคะอาจจะมุ่งหน้าไปคล้ายๆกับอเมริกาก็ได้ถ้ารัฐบาลยังไม่ทำอะไรเนาะก็จะมีคนอีกมากที่จะต้องไร้บ้านแล้วก็ออกมาอยู่บนถนนโดยที่พวกเขาเนี่ยไม่สามารถมีชีวิตที่ดีอย่างที่คนออสเตรเลียหรือคนที่ย้ายมาอยู่ออสเตรเลียเคยมีได้ก็ได้ค่ะและนี่นะคะก็คือเรื่องราวการมาหาบ้านที่ออสเตรเลียนะคะหลังจากนี้ต้องกลับไปคิดแล้วว่าจะย้ายหรือไม่ย้ายจะซื้อหรือไม่ซื้อไปดูว่าไหวไหมเราไหวหรือเปล่าหรือว่าต้องกลับไปอยู่ที่ไทยค่ะว่าคลิปต่อไปมันจะพาไปเที่ยวที่ไหนเดินดูเรื่องอะไรก็รอติดตามนะคะ